안녕하세요. 레이스입니다. 자, 오늘은 그 스마트 스토어를 운영할 때 판매가를 설정할 때 도대체 어떤 항목들이 들어가야 되는지에 대해서 좀 설명을 드릴까 해요. 이 되게 중요하거든요. 이것 때문에 여러분들이 아무리 매출이 많이 나도 이 판매가를 제대로 설정을 하실지 모른다라고 하면은 나중에 굉장히 큰 손해를 보실 수도 있어요. 그렇기 때문에 몇 가지 좀 집어 드리려고 합니다. 자, 일단은 판매가 설정할 때 들어가야 될 항목들이 몇 가지가 있죠. 가장 처음이 뭘까요? 당연히 뭐 아마존 기준으로 한번 얘기를 해볼게요. 아마존 물품, 상품 구입가가 들어가겠죠. 그리고 다행히 아마존 상품 물품 구입가에는 뭐 우리가 예상치 못한 수수료가 없냐? 있냐? 라고 얘기하면 다시 자, 그러면은 자, 스마트 스토어의 판매가를 설정할 때 이제 확인해야 될 것들이 뭐가 있는지 한번 확인해 보죠. 처음으로 이제 아마존에서 물품을 주문을 한다는 가정을 한번 해보겠습니다. 그러면은 일단 상품 구입가가 있겠죠. 만약 아마존에서 상품을 구입했다라고 하면은 뭐가 더 추가적으로 붙을까요? 많은 뭐 정보들을 보면은 이래요. 상품 구입가 플러스 뭐 그다음에 그 배송료 플러스 마켓 수수료 그다음에 내 마진 넣으면은 판매가입니다. 진짜 웃기지도 말라고 하세요. 그러다가 싹 다 망원이다. 자, 그럼 다시 한번 좀 더 디테일하게 한번 해볼게요. 아마존 상품 구입가는 절대 아마존 상품 구입가 만약에 10달러다 라고 하면 10달러가 아니에요. 절대로. 그럼 10달러에 더 들어가는 금액이 있어요. 여러분 꼭 아셔야 되는데 비자 카드 결제 수수료, 아멕스 카드 결제 수수료, 그 마스터카드 결제 수수료. 이게 결과적으로 해외 가맹 결제 수수료라고 하는데 이게 들어갑니다. 이게 1%예요. 그리고 여러분들이 신용카드로 이제 긁으시겠죠. 그러면은 뭐가 발생이 되느냐? 신용카드 결제 수수료. 이거는 이제 다 카드사마다 다 달라요. 그래서 내가 쓰는 신용카드가 해외에서 물건을 구매할 때 그 카드사에서 수수료를 얼마를 빼가는지를 꼭 아셔야 돼요. 이게 쌓이고 쌓이면요 엄청나게 큰 금액이 됩니다. 그래서 만약에 뭐 이제 정책에 따라 그때그때 아마 달라지겠지만은 만약에 10달러다 뭐 국민카드로 결제를 하겠다라고 하면은 해외 가맹 결제 수수료 1%, 그 다음에 그 신용카드 결제 수수료 0.25, 뭐 0.15, 막 0. 뭐 이렇게 나가요. 그러면 합치면 0.25라고 치죠. 그러면은 10달러에 1.25%가 수수료로 다시 빠져요. 그런 것들이 여러분들이 꼭 아셔야 돼요. 그걸 꼭 넣어주셔야 됩니다. 그리고 나서 이제 뭐가 발생이 되느냐. 아마존 기준을 따지면 더 편한 게 어차피 무료 배송이거든요. 그래서 배대지까지는 무료로 갈 겁니다. 그럼 배대지에서 이제 나오는 수수료가 생기죠. 뭐냐? 배송료. 뭐 좋아요. 근데 여기서 또 관가하시는 게 있어요. 뭐냐? 배대지마다 이제 차이가 있겠지만은 이제 적립금을 충전해서 쓰는 곳들이 굉장히 많아요. 사업자 배대지는요. 그러면 적립금을 충전할 때에 해외 계좌로 송금을 해야 된단 말이에요. 그럼 해외 계좌로 송금을 할 때 드는 수수료가 또 생겨요. 뭐 페이팔로 결제를 하겠다. 아니면은 페이오니아로 결제를 하겠다. 아니면 내가 직접 송금을 하겠다. 어쨌든 간에 그 송금을 하면서 거기서 발생되는 수수료가 발생이 됩니다. 이거는 뭐 어떤 방식을 이용할 따라 다 달라질 거예요. 그러니까 여러분들이 그 배대지에 적립금을 충전할 때에 어떤 수수료가 발생이 되는지 정확하게 아셔야 돼요. 뭐 여러분들이 적립금을 충전할 때 뭐 큰 비용을 한 방에 결제한다면 나중에 수수료도 엄청나게 많이 나오겠죠, 한 방에. 그렇기 때문에 이런 것들을 넣어 주셔야 돼요. 꼭 알고 계셔야 돼요. 그리고 적립금 비율도 마찬가지예요. 내가 만약에 100달러에 그 사람한테 송금했으면은 그 사람들이 100달러를 적립금으로 해주는 건지 아니면 자기네들도 자체적으로 뭔가 수수료를 빼고 나머지 금액을 적립을 해주는 건지 이것도 다 계산이 돼 들어가져 있어야 돼요. 이런 게 없으면은 아까 해외 가맹 결제 수수료, 그 다음에 카드 수수료, 그 다음에 여기 송금 수수료, 그리고 배대지 자체적으로 빼가는 수수료 이거 다 합쳐봐요. 꽤 큰 돈일 거거든요. 근데 내 마진은 생각보다 작단 말이에요. 이런 짜잘한 것 때문에 내 마진이 나중 가면 0이 돼요. 그러니까 꼭 이런 것들을 좀 아셔야 돼요. 아무도 이렇게 디테일하게 알려주는 왜 안 알려주는지 모르겠어. 이게 뭐라고? 이거 망하라는 소리예요.
처음에 구매 금액, 배송비, 마켓 수수료, 내 마진 끝. 뭘 파셔도 마하기 딱 좋은 판매가 개선법이라는 걸 좀 알아두셨으면 좋겠습니다. 그럼 자, 이제 해외 배송이 시작이 되겠죠. 제가 다 결제했으니까. 그럼 이제 고객한테 물품이 이제 도착을 할 거예요. 그럼 물품이 고객한테 도착을 하게 되면은 당연히 이제 정산이 되겠죠. 정산이 될 때에는 내가 판매하고 있는 플랫폼에서 이제 수수료를 다 떼가게 됩니다. 뭐 그 정도는 당연히 알고 계시겠죠. 근데 여기서 하나 더 중요한 게 내가 물건 판매한 금액 있죠. 여기에 부가세를 따로 빼놓으셔야 돼요. 부가세까지도 판매 금액에 포함이 돼 있어야 됩니다. 우리나라 이게 세금적인 게 되게 문제인데 제가 이 세금적인 거를 디테일하게 집어드릴 수는 없어요. 저는 전문가가 아니고 세금 책정 방법은 뭐 그때그때 계속 달라진단 말이에요. 이건 전문가한테 꼭 확인을 하셔서 정확한 판매 금액을 하셔야 되는데 어쨌든 저희가 이제 나중에 부가세를 신고를 할 때에 우리 소득에 대한 10% 부가세를 내야 돼요. 근데 우리는 뒤로 빼먹을 수 있는 돈도 없고 다 카드로 결제하고 다 네이버에서 이미 다 신고가 들어가기 때문에 무조건 10%입니다. 매출의 10%예요. 내 마진이 내 매출의 10%가 보통 이제 마진 뭐 남으면 다행인 거죠. 그럼 내가 만약에 죽자고 막 팔았는데 내 마진은 10%였던 거예요. 근데 부가세 안 넣으셨으면요 0원. 이래서 세금이 무서운 겁니다, 여러분. 그래서 세금적인 거는 꼭 알고 가셔야 돼요. 부가세, 최소한 부가세. 내가 이 제품 하나를 팔았을 때 판매 가격의 10%는 따로 빼서 통장에 넣어 두시는 건 당연한 거고요. 그게 아니더라도 내 판매 금액에 이 부가세 10%에 대한 금액은 업이 돼 있어야 돼요. 그러면은 팔 수 있는 금액대가 굉장히 높아지겠죠. 어쩔 수 없어요. 팔면 안 돼요, 그냥. 그리고 나서 또 세금적인 거 하나 더 짚고 넘어간다면 종소세, 종합소득세가 나오죠. 이것도 이제 문제인데 이건 제가 어떻게 감히 설명은 못 드리겠습니다. 이거는 꼭 세무서와 얘기를 하셔서 판매가를 설정하세요. 꼭 어떻게 될지. 종소세는 그때그때 좀 다릅니다. 어떻게 세금 신고하냐에 또 다르고 부가세도 마찬가지겠지만요. 그리고 이젠 저희는 이제 구매 대행인 거고 저희는 도소매는 아니란 말이에요. 아무리 마켓에서 판매를 했지만은 저희는 서비스업인 것이고 그렇기 때문에 소명을 하셔야 돼요. 매출에 대한 10%를 부가세를 내라고 나올 텐데 그거를 소명을 하셔야만 감면이 됩니다. 세금 감면이. 안 그러면은 진짜 큰일 나는 거예요. 그 세금 소명을 하려면은 여러분들이 판매하고 중간에 나왔던 수수료들을 정말 디테일하게 다 집어서 엑스파일을 쫙 한번 정리해 보실 필요는 있어요. 그리고 그거를 세무사한테 보여줘서 뭐 필요 없는 항목들은 제외를 하시고 필요 있는 항목들은 가져가시고 이 필요 항목들은 세무사가 결정합니다. 세무사마다 원하는 게 다 달라요. 어느 세무사는 이게 꼭 필요하다고 하고 어느 세무사는 이게 필요가 없대요. 뭔 기준인지 모르겠어요. 뭐 전문가는 아니니까요, 제가. 그래서 가장 좋은 거는 여러분들이랑 얘기가 잘 통하시고 정말 친절하고 제가 모르는 것들에 대해서 물어봤을 때 정말 친절하게 알려주는 세무사랑 하시는 게 가장 베스트입니다. 다 필요 없습니다. 그렇게 해서 세무적인 것까지도 딱 언급을 하고 그러면 다시 한번 정리를 한다라고 하면은 상품 구입가에 발생되는 해외 가맹 결제 수수료, 그 다음에 카드 결제 수수료, 그 다음에 배송비, 그리고 배송비를 적립시킬 때 발생되는 이 수수료, 그 다음에 물건이 판매가 고객한테 왔을 때에 발생이 되는 마켓 수수료, 그 다음에 부가세, 종소세는 기본. 그래서 여러분들이 앞으로 지금 하고 계셨던 뭐 올려놓은 상품들에 대한 아이템 그 판매가를 다시 한번 재수정을 하셔야 될 필요도 있을 거예요. 그런 것들을 하셔야만 여러분들이 물건 하나 팔았을 때 매출이 나는 겁니다. 그냥 단순하게 통장에 얼마 꽂아지니까 와 나 돈 벌었어 그러시면 안 돼요. 절대로요. 다 모든 건 역추적을 해서 내가 제대로 물건을 마진을 남겼는지에 대해서 정확하게 파악을 다 하셔야 됩니다. 엑셀 파일 잘못 정리하면요 마진은 남았다고 얘기해요. 근데 실적으로는 투자된 금액이 더 많을 수도 있어요. 그런 경우가 발생이 되지 않으려면은 내가 이미 처음부터 철두철미 하셔야 돼요. 좀 심하다 할 정도로.
그렇기 때문에 꼭 오늘이라도 지금까지 올려놓은 상품들 다시 한번 이제 재정비를 한번 해보셨으면 좋겠고요. 그리고 앞으로 올리는 제품들은 당연히 더더욱 그렇게 하셨으면 좋겠습니다. 이는 미국 아마존뿐만 아니라 중국에서 결제해도 마찬가지인 거예요. 다 똑같아요. 모든 마켓을 운영하실 때에는요. 그리고 가장 놓치시는 부가세 10%는 꼭 챙기시길 바라겠습니다. 그래서 부자 되셨으면 좋겠어요. 그러면은 자, 또 다음 영상으로 찾아뵙겠고요. 오늘 정보가 괜찮으셨다라고 하면은 구독과 좋아요, 기왕이면 알람까지도 해주셨으면 감사하겠습니다. 그러면은 저도 또 힘내서 다음에 또 좋은 영상으로 찾아뵙도록 하겠습니다. 다음에 뵙겠습니다.